福氣來了！大家好，今晡日又當歡喜來同大家共下來跳Zumba囉。好，來，這下開始。好，雙手叉腰踏並，拍手。好，兩隻腳蹲，豎起，欸。好，膝蓋放鬆，蹲，豎起，欸。很好。好，雙手。好，感覺你的胸，蹲身豎起。再一次來蹲，加上手。好，再一次雙手叉腰，膝蓋，欸，好，胸，欸，好，膝蓋對膝蓋，好，不要超過腳尖。再一次叉腰，蹲身。好，回來踏並右，呼吸往上，回來，欸，蹲，再一次雙手，雙手叉腰，雙手，回來踏並，欸。加上雙手往上，右左。好，回來中間，一樣蹲身。好，拍手。One, two。好，膝蓋蹲。好，換邊吐氣。好，膝蓋不要超過腳尖，蹲身，雙手叉腰。回來中間，one, two。回來中間踏並，雙手擺盪。放鬆身體，配合呼吸吐氣哦。跳起來，加上身體互動，吐氣，one, two，很好，繼續加油。回來中間踏並。好，來，準備換邊哦。膝蓋蹲，雙手呼吸吐氣，胸部，胸部，再一次，膝蓋放鬆，胸。好，來換邊。好，回來踏並。剛剛是第一個部分，現在進行第二部分哦。好，拍手。好，回來中間，抬膝。四個換邊。兩、三、四，一、兩、三，換邊。兩下，換邊。一擺，一、兩，再來，四擺，加油，換邊，呼呼，配合呼吸吐氣，再來四個，訓練你的肌耐力哦，換邊，兩擺，換。一擺，一、兩，一，踏並回來。好，跳愛動作要注意你的肚子，吸氣不要放鬆。欸，兩個，換邊，再一次兩個，換邊。欸，一二，一個，一個，交換，再一次兩個，換邊。很好，繼續，兩個，一個。好，踏地。好，回來中間，蹲，唾起。One, two，膝蓋放鬆。蹲身四個，回來中間唾起。換邊，欸，one, two，注意膝蓋不要超過腳尖，回來中間。還吸，兩個換邊，很好，一個。再一次兩個哦，注意你的重心還有你的呼吸，不要忘記了哦。一個，再一次，一個，右左，再一次兩個，換邊，一個右左，回來中間唾起，很好，胸口，再一次哦，四個蹲，胸口，換邊唾起，一二。好，第三擺，來，全部个動作加起來哦。雙手上，配合你的呼吸吐氣哦。好，做得。打開，one two，胸口。再一次雙手叉腰。欸，踏地。好，兩個蹲唾起，一二，加上手，再一次兩個蹲，雙手叉腰，擺盪。準備，抬膝，四個，換邊，再來四個，欸，換邊，很好，兩個，一個，兩個，換邊，一兩，換片，再來一擺，一兩，換片，一片，換片，好，做得，無咧，踏地，呼呼，從頭來，欸，四個，中間，換片，一兩三四，一兩，中間，開始來囉，兩隻，換片，再來，一隻一片。踏地。好，雙手擺盪，雙手擺盪，一二。雙手雙腳，雙手胸口，胸口，胸口，再一次雙手叉腰，一二，很好。胸口，不要忘記你的呼吸。踏地，準備，四個，回到中間，換片，中間，再來開始，一兩，換片。一隻一片，一、兩、三、四，一、兩、三、四，下邊。好，又回到中間，蹲，胸口，來，蹲兩個，一、二，回到中間，欸，回到中間，還係一、兩，一、兩。好，好，我們現在把全部的動作串起來哦。雙手叉腰，膝蓋蹲，雙手胸口，再一次。欸，換邊。欸，加油！一個，一、二、三、四，欸，push。中間，中間。好，換邊，push四個，兩、三、四。再一次抬膝，欸，兩隻，換片。很好。一隻一片哦。好，踏並。從頭來，四隻，一、兩、三、四，中間。呼呼。換片，一、兩、三，中間。膝蓋不要超過腳尖。再一次，兩次，一個，兩個，中間，加油！呼呼。再來，一、兩。踏並來。欸，兩個，換邊，再一次。一個，一、二。加油！再一次兩個哦。好，一個囉。加油，肚子提氣。踏並。準備兩個蹲，中間，換邊，push，呼呼，欸，加油！準備抬膝兩個，換邊，加油！一個來，右左，呼呼，還有呼吸吐氣哦。好，回到中間踏並，加上手擺盪，準備兩個蹲，中間胸口，加油，呼呼。放鬆。好，啊，今晡日當歡喜來這片，好，摎大家共下運動哦，辛苦大自家，拜拜。